పక్షుల వింత శబ్దాలు పార్ట్ 2. ఇందులో లాస్ట్ చూస్తే మీరు షాక్ అవుతారు. నెంబర్ 3 బ్రౌన్ సిక్లెబిల్. ఈ పక్షి శబ్దం గన్ని కాల్చిన విధంగా ఉంటుంది. నెంబర్ 2 విల్లో బ్రౌస్. ఈ పక్షి శబ్దం బుల్లెట్ బైక్ ని స్టార్ట్ చేస్తే వచ్చే శబ్దం లాగా ఉంటుంది. నెంబర్ 1 ఛానల్ బిల్డ్ కూకో. ఈ పక్షి శబ్దాన్ని వింటే మీకు ఖచ్చితంగా భయం వేస్తుంది. ఇందులో మీకు ఏ పక్షి శబ్దం వింతగా అనిపించిందో కింద కామెంట్ చేయండి.